예전엔 미쳐 놀랐습니다. 아니요, 당신은 아름다울입니다. 엉덩철한 온몸으로 보호하는 따뜻하기만 하는 편이었지요. 긴 동면의 시간 회동으로 북나무까지의 따뜻한 물로 오르며 생기던 우리 마음 꼭 붙은 가슴을 하여 높은 곳을 향해 뻗어나가기를 기도하셨지요. 이글거리는 태양, 살같이 타들어가는 한영, 넓은 그늘을 들여주시오 시원하기만 했습니다. 한입, 두입 떨어지는 낙엽은 자연의 섬유로만 여겼지요. 점점 새해지는 모습에 그제야 알았습니다. 늘 보였던 사시, 사철, 우연하셨던 마음의 가슴 아리, 덩어리 박혀있는 모습. 자식들로는 어리기만 해, 보이는 것은 옹이진 가슴에서 한추식으로 가려진 모습만 보였습니다. 감사합니다. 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 감사합니다.